เจออีกแล้วจ้ะ เห็นบ่ อุ้ย หมอกลงคักๆ หมอกลงคักๆ อุ้ย งามขนาดดอกนี่เด้อจ้ะ ขางามๆ เลย คือหยังเนาะ บัดนี้ หาเห็ดดอกสุดท้ายให้เบิ่งแล้วจ้ะเด้อ เพราะว่าจะกลับบ้านแล้วจ้ะ เบิ่งวิวกับบรรยากาศตัดขาเห็ด ดอกนี่จ้ะ งามบ่ โอ้ย มีดอกแฝดมันขึ้นมาอีกข้างๆ พร้อมเด้อ เด้อ เด้อ ตุมุติมิอยู่จ้ะ ตุปุติปิอยู่เนาะจ้ะเนาะ ย่างวนมาเฮาก็ได้คือเก่าจ้ะ เพราะว่าเฮาเข้าบ่ทั่วถึง เฮาก็วนกลับไปกลับมาก็ได้หนึ่งดอกจ้ะ ดอกหนึ่งจ้ะ ดอกหนึ่ง ย่างไปย่างไปจะไปซองมืออีก หาไม่อีก มื้อนี้ได้เห็ดมันปูด้วยจ้ะเด้อ เห็ดมันปูก็เอาจ้ะมื้อนี้ เพราะว่ามันเริ่มสิเบิดแล้ว เบิ่งทรงมัน นี่ มันเห็ดผึ้งหวานนะจ๊ะ เห็ดผึ้งหวานกำลังออกตะปูตะปิทากมากินแล้วจ้ะ โอ้ย หลายนี่ อันนี้เน่าแล้วจ้ะ ออกมานี่ทากจัดการเลยทุกดอกเลยเด้อจ้ะ จ่งไว้มันก็สิบ่รอด แต่ว่าสิบ่ทันได้พอ เห็นบ่ ยังมีมาเรื่อยๆ อยู่จ้ะ พอออกมาหน่อยหนึ่งทากกินเบิดแล้วขาวๆ บางอัน ดอกมันเพิ่งโผล่ แต่ว่ามันส่งเป็นดอกน้อยๆ นะ รุ่นนี้สิเป็นรุ่นน้อยแล้วจ้ะ ดอกรุ่นน้อยแล้ว รุ่นเก็บตกแล้วบ่ เฮ็ดจั่งใด ก็สิเป็นรุ่นสุดท้ายแล้วบ่ เฮ็ดจั่งใด เฮ็ดสิมาอีกอยู่ เห็ดนะจ๊ะ ดอกน้อยๆ เด้อ โดนทากกินเด้อ นี่ นี่เน่าแล้วจ้ะดอกนี่ บ่ทันได้ใหญ่เด้อ ทากกินแล้วเน่าแล้วดอกนี่ หมอกลงคักๆ เนาะค่ะเนาะ เบิ่ง แต่ว่าเข้าป่าเห็ดเฮาเบิ่ง มาแล้วจ้ะ ไปส่งลูกชายไปโรงเรียนเนาะจ้ะเนาะ บัดนี้แม่ก็เลยมาป่าเห็ดเนาะจ้ะ เฮาบ่ได้มา 5 มื้อจ้ะ อันนี้เหลือไว้อยู่นะ เห็นบ่ นี่มันกำลังขึ้นมาเต็มเลย มาอีกรอบนึงแล้วจ้ะ คันฮ้อนๆ มา มันก็สิมาอีกรอบนึงแล้วจ้ะ ตุมุติมิอยู่จ้ะ มานี่เห็ด มานี่เห็ดอันตะปูติปิอยู่เนาะจ้ะเนาะ กำลังออก ดอกนี่ได้บ่จ้ะ แข็งอยู่ดิ แต่ว่าทากกินไปละ ได้อยู่จ้ะ นี่จ้ะ มันกำลังขึ้นเด้ น้อยๆ อยู่ มันกำลังขึ้น อันนี้เน่าจ้ะ เน่าแล้ว ไปต่อ ไปต่อ มันกำลังขึ้น เห็ดกำลังขึ้นจ้ะ เฮามา ว่ามาสายก็บ่แม่น 5 มื้อเฮาค่อยมาเนาะจ้ะเนาะ อันนี้อากาศมันร้อน เฮาก็เลยมาส่องเบิ่งอีกเนาะจ้ะ เห็ดตะแล่นจ้ะ เก็บไปนำ เพราะว่าดอกกำลังงามๆ เก่างามคือเก่า มายามใดก็ได้ตลอดจ้ะ นี่จ้ะ ตัดขา ตัดขาเห็ด กำลังอวบๆ กำลังสิย่างกายพ่อแม่พี่น้อง มันก็อยู่นี่ อยู่ตุปุอยู่นี่ เห็นบ่ เห็นบ่ พี่น้องเฮา เจอหนึ่งดอกแล้วจ้ะ หนึ่งดอกจ้ะ ย่างมานะจ๊ะนะ เห็นแดงๆ อีหยัง เอ้า เห็นบ่ อีกหนึ่งดอกแล้วจ้ะ เรือสกุป สองดอกแล้ว หาหมู่มันเจาะลงมา ชายป่าแล้วนะจ๊ะเนาะ นี่ นี่ ตรงนี้ก็ได้อีกแล้วจ้ะ หนึ่งดอก สองดอก ดอกนี่โดนกินไปแล้วจ้ะ หันบ่ โดนกินดิ นี่ก็ได้บ่ดอกนี่ เน่า ดอกข้างๆ เน่า ดอกนี้เป็นจั่งใด ได้บ่ ส่งได้บ่จ้ะ เอาเยอะเนาะ ไปเบิ่ง เลาะนี่เด้อ มีบ่ โอ้ เพิ่นว่าลูกกอล์ฟเขาตีหลุดเข้ามาฮอดในพี้ เสียวหัวอยู่ติ เขาตีหลุดเข้ามาเพิ่นในป่าพี้จ้ะ เดี๋ยวเราถอยมาทางนี้ก่อน นี่เห็ดอิหยังนี่ ตะปูอยู่นี่ นี่ดอกหนึ่งจ้ะ นี่สามสี่ดอกนี่ ตัดขาไปนำแล้วจ้ะ เพราะว่าเก็บไป เก็บไป นั่งเซาเมื่อยไปจ้ะ ตัดขาไปนำ เมื่อกี้ได้สี่ดอกมา ดอกน้อยๆ เอาเลยจ้ะ เพราะว่าทากก็สิขึ้นมา ทากก็จัดการเลยจ้ะ เฮาก็เอา ได้คำหนึ่งก็เอา ฝนมามันหนอนมันขึ้นมาเร็วๆ เด้ นี่ ดอกนี้ได้บ่ ดอกงามๆ โอ้ ขาไปแล้วจ้ะ ขาไปแล้ว ดอกบ่ทันได้บานคักดีซ้ำ ขามันไปแล้วอะ ได้อยู่ดอกมัน แต่ขาบ่ได้แล้วจ้ะ นี่เห็ดเรอสกรุบ ผึ้งขาลายจ้ะ ดอกงามอีหลีนี่ ขางามงาม เด้อ เวลาเห็ดต้องขูดขามันออกนะจ๊ะ เพราะว่ามัน ขามันลายเนาะ เราขูดขาออกแล้วก็ลวก ถ้าเก็บไปเมืองไทยก็ลวกเป็นดอกๆ ไปเลยจ้ะ ถ้าเกิดกินก็หั่นๆ จักหน่อย นี่จ้ะ ลวกเป็นดอกนอกน้ำเย็นแล้วมันก็สิรสชาติมันอาจสิเก็บได้คงทน รสชาติคล้ายๆ กันจ้ะ นี่แหละ สูตรนี้เฮาก็ญาติเพิ่นเคยเฮ็ดเนาะ เพิ่นก็บอกเฮ็ดแบบนี้ว่าซั่น เฮาก็ลองเฮ็ดเบิ่ง ตัดออกโลดนี่ หม่องมันบ่ดีตัดออกจ้ะ เสียดายบ่เสียดายแล้วเนาะ หม่องตัดขาออก เดี๋ยวมันเน่า ตัดขาเห็ดจ้ะ เพราะว่าก็อาจสิออกจากป่าแล้วจ้ะ ใกล้แล้ว เอาตัดขา ตัดขาถิ่มไว้ในป่าเลยจ้ะ แบกดินเมือบ้านนำแล้วเนาะ ลูกไปโรงเรียน แม่ก็เข้าป่าเก็บเห็ดค่ะ วันหยุด วันอังคาร หยุดวันอังคารเนาะจ้ะ ไป ลงไปรอบสุดท้ายจ้ะ เลาะข้างๆ อุ้ย เห็นแล้วดอก นั่งตัดขาเห็ดอยู่ เห็นดอกหนึ่งจ้ะ ลงเด้อ ดอกนี้กำลังงามเลย เห็นหมู่มันแล้ว เห็นบ่ ปุ๊ด ได้บ่ดอกน่ะ ได้อยู่จ้ะ งามขนาด เดี๋ยวไปส่องเบิ่งหมู่มันอีกก่อนจ้ะ อุ้ย ตะปูอยู่นี่ อุ้ย ตะปูอยู่นี่ เห็นบ่นี่ สองดอกจ้ะ ผู้บ่าวตีกอล์ฟน่าจะเลยไปแล้ว จะเห็นเงียบๆ เนาะ เฮาออกมาได้ ออกมาชานๆ ริมๆ ได้ บ่มี มันน่าสิมีลูกหลงมาใส่เฮา เงียบๆ แล้วแหม เขาเลยไปแล้วล่ะ มาหม่องนี้ก็ได้คือเก่า แดดดีเนาะจ้ะ มันเป็นเนินแหม เนินแดดดี เห็ดก็ออกเลย ดอกตะปูอยู่นี่ใหญ่แล้วเด้อ บ่กล้าลงมาจักเทื่อ ย้านเขาตีกอล์ฟใส่หัว มาเบิ่งดอกนี่กันจ้ะ ได้บ่ดอกนี่ ได้อยู่ ได้อยู่จ้ะ โอ้ วางมันเลย มีตะปูตะปิอยู่แถวนั้นบ่ บ่มีจ้ะ เบิดแล้ว ขึ้นมา ป่าเห็ดจ้ะ งามบ่ป่าเห็ด เห็ดมันปูอยู่ในหั่น เพราะว่าบ่ม่วนจ้ะมื้อนี้ เจ็บแขนบ่ทันเซาอยู่ หญ้าอันนั้นควรเนาะ ตัดขาจ้ะ ถืกแดด ถืกแดดเป็นสีจังสี บ่เหลืองเด้อ ออกแห้งแล้วเนาะ มื้อนี้เก็บได้เห็ดมันปูจ้ะ ได้เห็ดมันปู เห็ดผึ้งเลือด เห็ดผึ้งขาลาย ได้เห็ดหนังไก่ ได้ทุกอย่างเลยจ้ะ มื้อนี้เห็ดรวมเลยจ้ะ เห็ดรวม เห็ดรวม ได้แกงคือเก่าจ้ะ ไปแบบสบายๆ เลยมื้อนี้ บ่ได้รีบร้อนจ้ะ ฮ้อนๆ เมื่อยๆ นี่ โอ้ย สิเป็นลมเอา อันนี้เฮาอากาศสบายๆ เย็นสบาย ยังบ่แดดดีจ้ะ เฮามาเร็วมื้อนี้ เข้าป่า 2 โมงเช้าเนาะ บ่แม่นเข้าป่าเที่ยง มื้อนั้นมาเที่ยง โอ้ย เกือบตาย นี่มา 2 โมงเช้า หรือว่ามาตอนทุ่มหนึ่งสิ อากาศมันสบายๆ เนาะจ้ะเนาะ ขางามๆ อยู่เด้นี่ เห็ดผึ้งขาลายนี่ ดอกมันกินไปแล้ว แต่ว่าเฮาเอาแต่ขาเนาะจ้ะเนาะ เสียงตีกลองมาอีกแล้ว เอามาหั่นเบิ่งจ้ะ เห็นบ่ ดอกมันดีๆ อยู่ติ แต่ว่ามันก็ เห็นบ่ หนอนบ่ทันได้เข้ามาฮอดหม่องนี้ มันจำจ้ะ มีแต่อยู่เทิงๆ ซื่อ เห็นบ่ เห็ดผึ้งขาลายจ้ะ ปาดให้เบิ่งเลยจ้ะ ดอกนี่ เพราะว่ามัน จังซี่ก็ได้อยู่นี่ นี่เห็นบ่ อ้าว งามเด้นี่ ไปลวกได้อยู่นี่ แต่ว่าเฮาปาดให้เบิ่งจ้ะ เด้อ เห็ด โอ้ย พี่น้อง เห็ดเน่า เด้อพุ่น เน่าหมด พุ่นจ้ะ เน่าหมดเลยพุ่น มันขอบๆ เฮาบ่กล้ามาเช็คเลยจ้ะ ย้านเขาตีกลองใส่หัวมันก็เน่า เน่าเต็มเลย มา เห็นตุปุอยู่จ้ะ ได้ดอกนี่งามบ่เนี่ย เห็นบ่ อุ้ย งามขนาดดอกนี่ เด้อจ้ะ ขางามๆ เลย อันนี้ ตัดขาเห็ดดอกสุดท้ายให้เบิ่งแล้วจ้ะเด้อ เพราะว่าจะกลับบ้านแล้วจ้ะ เบิ่งวิวกับบรรยากาศตัดขาเห็ดดอกนี้จ้ะ งามบ่ โอ้ย มีดอกแฝดมันขึ้นมาอีกข้างๆ พร้อมเด้อ เด้อ เด้อ เห็ดผึ้งขาลายจ้ะ ผึ้งขาลายดอกงามๆ เลยดอกนี่ บรรยากาศสุดยอดมากจ้ะ น้องตีกอล์ฟเฮาก็เก็บเห็ดจ้ะ พุ่น ตีกอล์ฟแล้วจ้ะ มายามใดก็ได้ยามนั้นค่ะ ป่านี่ก็พอได้กินค่ะ พอได้กิน ขยันมากก็ได้ นี่จ้ะ ฝากกดไลค์กดแชร์กดติดตามด้วยค่ะเด้อ สวัสดีค่ะ สวัสดีค่ะ